ว่า มีโยมตี้จ้างดูแลผู้ตี้เปิ้นป่วยเป๋นอัลไซเมอร์เนี่ย ครับ ป้อแม่เปิ้นเป๋นความจ๋ำเสื่อมนี่นะ โอ้ เป๋นเรื่องตุ๊กข์เปิ้นขนาดหนัก เครียด เพราะว่าคนประเภทนี้เอาใจ๋ดูแลยากกว่าคนตี้นอนติดเตียงนะ เพราะมันไปอะ นั่นน่ะ ตั้งแต่เมื่อคืนเฮานอนหลับเนี่ย เปิ้นบ่หลับ เปิ้นบ่หลับ เปื้อเฮาจะหลับ เปิ้นตื่นแล้วเปิ้นมาฮ้องเฮาลุก เปิ้นบ่ฮู้เวลาเนาะ ก็เป๋นไปบ่ได้หลับได้นอน แล้วก็ต้องตั๋วจะไปไหนก็บ่ได้ พลาดต๋าก็บ่ได้ ลูกบ่ได้ไปไหน ครับ หมายดีฮ้องหาลูกหาหลานมันจะต๋ายแล้ว ฮ้องมาหาบ่ได้ แต่ก็บ่เป๋นหยัง นี่ถ้าว่าเฮาจะอู้ญาติโยมนี่ เฮาต้องมีธรรมะอยู่สองอย่าง สองอย่าง คือธรรมะสำหรับคนไข้ ใช่ แล้วก็ธรรมะสำหรับคนเฝ้าไข้ เฝ้าไข้ ถูก อันนี้สำคัญมากเรื่องเหล่านี้ เพราะว่าเฮาอู้ เฮาบ่ใจ้อู้ประโลมโลกเนาะ เพราะว่าสิ่งเหล่านี้มันเข้ามาเยือนเฮาจริงๆ เพราะมันต้องมีแน่นอน ก็เอาอาจ๋ารย์เฮานั่งอู้กั๋นนี่เหมือนบ่ใผบ่เป๋นหยัง ลองไปผ่อโฮงยาเนาะ ยาก ห้องบ่ปอ เตียงบ่ปอนอนน่ะ ครับ เต็มไปด้วยคน โอ้ ลำหันว่า เหมือนบทสวดมนต์ตี้เฮา ครับ สวดมนต์แปลเนาะ เรามีความทุกข์อยู่เป็นเบื้องหน้าแล้ว ครับ เราจะต้องเป็นอย่างนั้นแน่ แน่นอน เฮา ก็เหมือนกั๋น คิวต่อไป เออ เนี่ย เฮาก็บ่รอดฮ้อม บ่รอดละ เฮาไปผ่อตึกสงฆ์เนาะ เปิ้นจอดผ้าป่ามาได้ก็มาจ้วยกั๋นเด้อ อันตี้ 10 อันตี้ 10 กุมภา เฮาจะต้องไป ก็หมายถึงว่า ในตี้สุดก็บ่รอดฮ้อมเหมือนกั๋น แล้วจะใจ๊ธรรมะข้อไหน ถ้า อันนี้ กรณี อันนี้ก็คือว่าอย่างเฮาอู้ก็คือป้อแม่ศรัทธาญาติโยมตี้ฟังเนี่ย ครับ ทุกสิ่งทุกอย่างตี้ฟังขอหื้อระลึก แล้วก็ฝึกจิตตั๋วเก่าเตรียมพร้อมไว้ว่า ครับ วันหน้าจะต้องมีสภาวะตี้บ่พึงประสงค์กับเฮาแน่นอน เรื่องความเจ็บ มันจะเจ็บยิ่งกว่านี้ มันจะลำบากยิ่งกว่านี้ เพราะว่าน้อยคนตี้บ่เจ็บก่อนต๋าย ครับ เกิดแก่เจ็บต๋าย อันพระพุทธเจ้าตรัสไว้แน่นอน ครับ เนาะ มันอยู่ดีๆ มันจะหลุดไปนะ มันมีน้อยอะ ปรารถนาตี้สุดอะ ใผก็ปรารถนา ถาม เอ้า ปรารถนาตึงวันนี่มา อย่าขอต๋ายง่ายๆ อะ นะ ตี้สุดมานะ เนาะ คนเฒ่าคนแก่ขอต๋ายง่าย ไปแบบสงบสงบ แต่ส่วนมากมันบ่เป๋นอย่างนั้น กว่าจะไปถึงจุดนั้นได้นี่ ผมว่ามันต้องสั่งสมมา ต้องสั่งสม พอสมควร สั่งสม บ่ใจ้ว่าปุ๊บปั๊บหันพระแล้วจะไปอย่างนั้นเลย มันก็มันเต็มตี้ล้ำไป ครับ อย่างกั๋นตี้ว่าอย่างเฮาเจริญพระกรรมฐานเนาะ เวลาเฮาเกยไปเข้าคอร์สมาด้วยกั๋น ครับ เวลาเจ็บระลึกหนอว่าเจ็บหนอ อี้นะ กำหนด ถามว่ากำหนดหื้อมันหายกา ก็บ่ใจ้ ใช่ หื้อฮู้ว่า อ๋อ สภาวะนั้น ครับ แต่ถ้าผู้ตี้เปิ้นบำเพ็ญได้จริงๆ ครับ ฝึกจิตจริง ตั๋วนั้นมันกำหนดแล้วมันดับได้ มันแยกได้อะอาจ๋ารย์ จิตกับก๋ายมันแยกจากกั๋น มันเจ็บก็เจ็บ แต่มันบ่ทุรนทุราย เฮาบ่ใจ้เป๋นตั๋วเจ็บ เฮาบ่ใจ้ เฮาเป๋นผู้ฮู้ ผู้ดูบ่ได้ แต่ถ้าเฮายังบ่เถิงตี้ มันก็ต้องทุรนทุรายอยู่หั่น ทุรนทุราย แต่คนดีกว่าคนตี้บ่ฮู้อะ ครับ ใช่ไหม คนตี้ เอ้า เกยฮู้ฮ้อมมาพ่องดีกว่ามันบ่ฮู้ ครับ เลย ถ้าในขณะตี้เฮาเจ็บเป๋นเนี่ย ถ้าคนเกยฝึกมา เอาอย่างหมู่เดียวกั๋นเนาะ ครับ วันนึ่งวันใดใผบ่ฮ้อนนอนโฮงยาก่อนใผ เนาะ แล้วเฮาไปแอ่วหากั๋น แต่แล้วเฮาเกยไปเข้ากรรมฐานนะต้านเนาะ หลวงปู่เปิ้นสอนว่าจะใด อาจ๋ารย์เปิ้นสอนว่าเจ็บก็เจ็บเน่อ เอาทุกขเวทนาเป๋นตั๋วกำหนดเน่อ แล้วเกยถามครูบาอาจ๋ารย์ตี้เปิ้นเจริญกรรมฐาน ตี้เปิ้นสอนกรรมฐาน ครับ ในตี้สุดของชีวิตตี้ขณะเจ็บ เวทนาก้าอย่างเดียว อย่างอื่นต้องเอา ชัดเจน ทุกขเวทนาตั๋วนั้นมันเป๋นกรรมฐานตั๋วเดียวนะ ครับ ตี้จะเป๋นตั๋วเอก เป๋นพระเอกตี้หื้อต้องฮู้มัน อันอื่นรองหมดเลย ครับ ราคะโทสะ มีละ อย่างอื่นมันบ่เอาละ มันมีละ ใค่ได้ใค่มีอย่างอื่นมันบ่เอาละ เจ็บ เจ็บอย่างเดียวอะ นั่นครับ แต่ต้องฝึกเหมือนพระอาจ๋ารย์ว่า เนาะ ครับ เอ๊ะ นี่เฮามากึ๊ดอย่างอี้แล้วเนี่ย หมอเองก็ตระหนักอะ ครับ มันบ่ฮู้จะฮ้อมใดแล้วในตี้สุดของชีวิต ยาก็บ่ได้อะ ชีวิตของบางคนก็เฮาหันนะเนาะ มันจะอู้เถิงวันนี้ เอา ป้อแม่ศรัทธาญาติโยมตี้ป่วยก็มี ครับ ชนิดว่าไปไหนบ่ลุก ก็มีหลายอยู่ ครับ แล้วขณะนี้เฮาจะเยียะใดอะ เมื่อมันเป๋นแล้ว ครับ ยาตังก๋ายนี่ตึก ตึกแล้ว โฮงยาตี้ไหนดีๆ หมอดีๆ พยาบาลจ้างมา อย่างดี เปลี่ยนเวรกั๋นมาผ่อมาหยัง น่ะ กู้อย่าง กู้อย่างแล้ว สุดท้ายก็ต้องมาเปิ้งธรรมะ เปิ้งธรรมะ หมอเองก็เลยเล็งมาหาพระสงฆ์องค์เจ้าว่า เอ๊ะ เฮาต้องจ้วยกั๋นเน่ออะ โดยเฉพาะใจ๋ของผู้ตี้เจ็บป่วย อย่างเฮาครูบาอาจ๋ารย์มาอู้มาหยัง บ่ว่าจะเตศน์ธรรมเมืองก็ คือมาเกียม เกียม เกียมใจ๋หื้อศรัทธา ใจ๋มันต้อมก่อนอะ ต้อม ใจ๋ต้อม ใจ๋เมื่อใจ๋ต้อม ใจ๋เกิดศรัทธา กำลังก็จะน้อมนำละ น้อมนำเข้ามาใส่ตั๋ว แต่ถ้าฟังสักแต่ว่าฟังแล้วบ่ได้เอาไปกึ๊ด บ่ได้พิจารณา มันก็ป๊นไปหื้อวัน มันพูกก็รอฟังแถม แต่ถ้าเฮาฟังแล้วเฮากึ๊ดนี่ เออ น้อม น้อมมากึ๊ดว่า น้อมเข้ามา เวลาเฮาน้อยลงแล้วนะ ครับ นั่น และแหมอย่างนึ่ง สิ่งตี้เฮาทำดีมันสะสมเนาะ และแหมอย่างจิตคนเฮาเนี่ย อย่างนึ่งมันชอบกึ๊ด ถ้าแก่แล้วกึ๊ดเถิงขี้เก่า ไปเรื่อยอะ เออ แต่ถ้าว่ามันเกยสั่งสมความดีมาเนาะ โอ้ มันจะเอาสิ่งหมู่นี้มา เออ มันกึ๊ดง่ายก่ะ ครับ แต่ถ้า เกยเล่าไปว่ามัน นั่นแต่เจ้าเนี่ย เล่าว่า โยมต๋อนหนุ่มนี่เปิ้นกิ๋นเปิ้นตานตลอด ทีนี้อยู่โฮงยาคือต๋าบ่ใค่มึนละเอง อ๋อ แต่หูได้ยิน ทีนี้ก็หื้อตุ๊เจ้าไป ไป เปิ้นไปวัดกุศิน ทีนี้จะว่าตุ๊เจ้าจุอย่างใด มันจุอย่างใด แต่จุเป๋นกุศโลบาย บ่ใจ้ว่าไปมุสา อี่แม่ วันนี้วันศีลเน่อ ทั้งๆ ตี้บ่ใจ้วันศีล อ๋อ อี่แม่นึกตวยเน่อ วันนี้วันศีลนะ ไปเก็บดอกเก็บดวงเนี่ย เออ เริ่มเนาะ จิตมันไปแล้วเหรอ ใช่ ใช่ คนเฒ่านี่กึ๊ดละ โอ้ มัน กูไป เกยเนี่ย อันนี้ก็ใส่บาตรเน่อ บัดนี้นี่ เตียวขึ้นวิหารแล้วไอ้น่ะ นั่งก๋างวิหารกราบพระเน่อ กราบนึ่ง แกก็ทั้งๆ ตี้มือมีแฮงอะ แล้วก็สปริงขึ้นมาเลย นั่น เพราะว่าจิตมันกึ๊ดไปเถิงวันศีลตี้ตั๋วเก่าไปทำตลอด เอา อ๋อ กราบนึ่งก็กราบนึ่ง อ๋อ อ๋อ กราบสองแกก็ยกมือนะ อ๋อ อ๋อ กราบสองกราบสาม นี่ ตุ๊เจ้าว่าไปเลย อะระหังสัมมา แกก็บ่มีแฮง ก็ปากก็ตวงมึบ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  ว่าไป แต่ว่าบ่ว่าจะเป๋นกำ เป๋นกำ เพราะผมว่าจิตมันต้องไปอะ ไปแม่น อะระหังสัมมาแน่ ทีนี้ก็ เอาแล้ววันศีลแล้วเนาะ ตุ๊เจ้าจะหื้อปอนแล้วเน่อ ตุ๊เจ้าก็ว่าแต่อะ เอาเยาะ ปอนเน่อ นะ ปอนเน่ออะ สัพพีติโย แกก็ไหว้อะ ต่อไปนั่งสมาธิเน่อ น่ะ น่ะ ต๋อนตี้เฮาตานแล้วเนี่ย สมาธิ สมาธินี่มันต้องมีกุศิลเนี่ย อย่างน้อย 5 นาที 10 นาทีนะ โยมนี่ก็ทำ สมาธิก็ทำอะ ต๋ามแนวตางครูบาอาจ๋ารย์ จะพุทโธก็อย่างก็ แม่นี่ก็ทำไปตวย ทำไป ทำไป เอาจะลาพระแล้วเน่อนี่นะ บ่ากองลาพระก็ไปเลยอะ ไปขนาดนั้นน่ะ ไปนั่นน่ะ เพราะว่านี่บ่สงสัยตี้ไปเนาะ อันนี้ น่าจะไปภพภูมิตี้ดีแล้ว เอาไปใจ๊ประโยชน์ อ๋อ แม่น แม่น นี่ หลายคนนี่ถ้าเฮาบ่ได้ทำเนี่ยมันบ่เป๋นอาจิณนะ เออ ยากใค่ไปเอา เก็บดอกเน่ออะ มันเซาะนี่ มันบ่มีอะ บ่เกยอะเนาะ บ่เกยเนี่ย กราบอย่างใด กราบอย่างใด เกณฑ์อย่างใดอะ ใส่ขันแก้วได้บ่จ้างเนี่ย นึกหน้าพระได้ก่อ ตุ๊เจ้าวัดเฮามีขี้โตนเนี่ย แม่น แม่น เออ แล้วคุณหมออย่าหื้อมาเป๋นมาตรฐานเดียวกั๋นหมดว่า คนตี้เจ็บเป๋นเฮาจะจ้วยได้หมด อันนี้เฮาต้องเล็ง แล้วถ้ามันหุมไปตางอบายอะไรเงี้ย เนี่ยกะเฮาบอก โอ้ อยู่นี่ อุ้มไก่ อุ้มไก่ เนาะ บางคนเพ้อมาแล้วนี่ เออ เอาผ้าเช็ดเน่ออะ กะลี่ฮ้อน เปิดพัดลมเนี่ย จะเอาพ่องเนี่ยเนาะ เออ หันปูหันปลาอะ มันยากกั๋นนะ เออ บางทีบางอย่าง อย่างคนตี้บ่เกยนี่มันเหมือนคนไข้ตี้มันบ่ฮับยา ธรรมะหรือว่าตุ๊เจ้าเฮาตี้เฮาจะเข้าไปนี่ก็เหมือนยา แม่น ยาปากนึ่งแหละ ยาปากนึ่ง ถ้าคนไข้บ่ฮับยามันปฏิเสธยา ต้าน แม่น แตนตี้จะเป๋นกุศล มันจะเป๋นอกุศล โอ้ ตุ๊นี่มาเนี่ยหยัง เออ นี่คือหมอเนี่ยเคยปรึกษาอู้มาเมินหลายปี๋ บอกว่า เกยมีเหมือนกั๋น เฮาก็บ่ฮู้อยู่คนนั้นมันบ่หุมเนาะ ครับ ในตี้สุดหุมอยู่แล้ว อันเนี้ยได้อะ ก็ปล่อยไปต๋ามยถากรรม เปิ้นก็บ่เอาไป เออ เนี่ย ก็บ่ต้องจ้วยบ่ได้ วิบากของเปิ้นอย่างนั้นแล้ว เพราะเปิ้นบ่ฝึกไว้ตั้งแต่ต้น จิตบ่เป๋นกุศลนี่ นั่น เข้าไปอาจจะกั๋วตุ๊เจ้าก็ได้ กั๋วกะ เนาะ โอ้ เอานี่มานี่ อย่า เอาต๋ายแล้วเนี่ย ข้ามเฮาแล้วนี่ เอาธรรมไปก็ธรรมพวกเนี้ยนี่ เกยได้ยินเขาว่าเนี่ย กรรมทำมา เออ ใจหายวาบเนาะ โอ้ มหาวิบากเนี่ยนี่ เตศน์บ่ได้ต๋ายตลอด เอามาแล้วเฮาจะต๋ายหื้อก้าเนี่ย มันขึ้นไปตางบ่ดี มันกังวลไปนะ ใช่ เป๋นกังวลไป อันนี้ เอ๊ะ แต่ เพราะฉะนั้น จันอย่างนะ ต้องเล็งพอ เพราะฉะนั้นแต่ว่าขอว่าพ่อแม่ศรัทธาญาติโยมตี้เฮาฟัง บ่ใจ้ว่าแจ้งกั๋นหื้อต๋ายเวยนะ มัน สุดท้ายต้องปะ ต้องปะ แต่ว่าคือได้ประโยชน์ จากก๋านตี้ได้สร้างไว้ ณ วันนี้ วันนี้ขอมันได้เป๋นเหตุเป๋นปัจจัย ครับ ว่าวันนึ่งเมื่อเฮาเถิงตี้สุดของชีวิตน่ะ ครับ มันจะเป๋นประโยชน์ ในก๋านเจริญพระกรรมฐานมันว่ามีสติก่อนต๋ายเนาะ ครับ มีข้อนึ่งเนาะ อานิสงส์อะ ครับ สงส์ของก๋านเจริญพระกรรมฐาน ก๋านได้เข้ากรรมฐาน บ่หลงต๋าย บ่หลงต๋าย ต๋ายอย่างมีสติ ไปดี ไปสงบ ตี้ไป ไปอย่างมีสติ 3 โมงเกิ่งก็เดี๋ยวตักญาติโยมตาง ครับ ครับ ตางระบบเฟซบุ๊กกำเว้ยเหมือนกั๋นนะเนาะ อู้กำเดียวได้เกิ่งชั่วโมง ก็โยมตี้จะโทรมาตางเฟซบุ๊กก็ขออภัยเน่อ ยังบ่ต้องโทร ถ้าโทรนี่ก็ระบบเฟซบุ๊กมันจะหลุดไป ถ้าหลุดไปว่าเฮาก็บ่ได้หันกั๋น ก็บางทีก็นึกว่าวันนี้จะได้ ออกคนเดียว ได้อู้ต๋นเดียวเนี่ย ก็เกียมข้อมูลแล้วจะได้อู้ต๋นเดียว ต้านพระครูมาพอดี แม่อำพันธ์ ยานัตตาลเน่อ อนุโมทนา โยมสิริพร บุตรดวงติ๊บ บ้านถวายหางดง ม่วงโตน ดอยสะเก็ด ฟังชัดเจนดี อินเทอร์เน็ตดีละ โอ้ ดีละเน่อ แจ้งต๋าเจ๊านี่ พอดีตางดอยหล่อนี่ ทีโอที ลุตึงหมดเลย ของลุงหัน ตางบ้านก็บ่ดี ตี้วัดนี่ก็บ่ดี บ่าเดี่ยวนี้ดีละ เจ้าหน้าตี้เปิ้นมาแป๋งหื้อแล้วเนาะ ก็หาดีก่อนรายก๋านนี่ประมาณชั่วโมงเนี่ย โยมวราพันธ์ วิเลิศศักดิ์ อยู่สารภี เจ๊แจ่มใส อ้าว โยมเปี๊ยก อยู่กรุงเทพฯ โยมจันยา ฟองศักดิ์ แม่เดือนเพ็ญ ทิมหว่าง สมบูรณ์ พิมสาร จันทา สุภามูล หางดง ชัดเจนดี โยมนวลนิด ชวชาติ โยมน้ำเพชร วันชมพูไล แล้วก็มีตวงทอง ปัญญาสุข สมบูรณ์ ตุ๊เจ้าเอ ปากายอน โยมกันทิกา โยมสมร เชื่อโนนแดง สนั่น บุญตุ้ย เปิดวิทยุฟัง เปิ้นเข้ากรรมกั๋น อาจ๋ารย์ ต้านพระครู ตี้วัด ตี้ป่าจ๊าป่ากำ บ้านน้ำต้น ป่าแดด ปากายอน ครับ ฟังอยู่ตี้วัดหั้น ตี้อันป่าจ๊าหั้น เอา อยู่เจ็ดยอด ชัดเจนดีเน่อว่ะ พรสิทธิ์ กันคำกาด เยาวรักษ์ ลินยอด อารี ชัยประเสริฐ โยมสุภัตรา บุตรขวัญ แล้วก็มีแก้ว รอดสการ แม่แดง ขุนเศรษฐ์ สิบปัน จันทา ฟังอยู่ อรัชพร นามชัยยา อยู่แม่แตง ชัดเจนดี ต้าแปก็ชัดเจนดี โยมอำพร อนุโมทนา ไพลิน อยู่นครเจดีย์ ป่าซาง จันทร์ฟอง ตุ้ยสมุทร จงจิต ขัดยศ วันธนี ปวงใจแก้ว ฟังอยู่ อยู่บ้านตาดเหมย ตาดเหมย เทพเสด็จ ว่า โอ้ โอ้ ลำปาง สุคน ปาลีตา อนุโมทนา โยมแจ้งพิกัดตวยเนาะ กิตภาส จงเจริญ วัดเวฬุวัน สารภี ถ้าแจ้งพิกัดมาก็จะเป๋นก๋านดี อาตมาจะได้ฮู้พื้นตี้ตวย ก็ขออนุโมทนา สำหรับระบบเฟซบุ๊กนี่จะถ่ายทอดหื้ออยู่ 2 วัน คือวันพุธ แล้วก็วันพฤหัส เวลาเดียวกั๋นเนาะ เอาละ ต้านพระครูครับ มีกำถาม ถามไว้แล้ว ตะกี้เฮาสนทนากั๋นไป ต่อไป ครับ เป๋นกำถามตี้ค้างไว้เนาะ กำถามค้างไว้ของป้อบุญธรรม ป้อบุญธรรมอยู่หมู่เปิ้ง ป้อบุญธรรม ชัยกาด อยู่หมู่เปิ้ง เปิ้นค้างไว้เมิน แล้วก็ผมก็ขำใจ๋ว่า เอ๊ะ มีกำถามอะหยังค้างไว้แล้วบ่ได้ตอบหื้อเปิ้น ครับ มาเปิดไปเปิดมาก็มาปะกำถามของป้อบุญธรรม ป้อบุญธรรมถามว่า อันคนบวชหน้าไฟ หรือว่าบวชจูงเนี่ย เอ๊ะ มันบ่ได้ปฏิบัติ บ่ได้หยัง ศีลก็ยังว่าบ่ได้ ว่ากำบวชก็ยังบ่ได้ บางทีบ่ป๊นวันเตื้ออี้นะ สิกแล้วเอ๊ะเนาะ บ่กี่ชั่วโมงละ เอ๊ะ คนต๋ายนี่จะได้อานิสงส์ได้บุญก่อหา อ๋อ หรือว่าคนบวชเนี่ยจะได้บุญก่อจ๊ะ อ่ะ นิมนต์ต้านพระครู มันก็ทำกู้บ้านกู้เมืองเนาะ จะตอบว่าจะใด ตังหลงเฮาก็อย่างเดียวกั๋น ห้องก็บวชขาวเนาะ ครับ ขาวก็สมาทานศีล ชีพราหมณ์สมาทานศีล 5 ศีล 8 ครับ อันเณรก็ศีล 10 เองอะ ส่วนใหญ่นี่จะบ่มีเป๊กเนาะ บ่มี เป๋นบวชเณรอายุใหญ่ยังได้กับบวชเณร เพราะว่าเวลาเขามีน้อย ครับ แค่เวลาวันเกิ่งวันเนี่ย แต่ว่าบวชถูกต้องนะ เพราะบ่าเดี่ยวนี้ต้องอุปัชฌาย์ อุปัชฌาย์ ต้อง แต่ก่อนนี่ยังว่า เออ หื้อตุ๊หลวงบวชหื้อได้ บ่าเดี่ยวนี้ ครับ กฎเปิ้นออกมาว่า ต้องอุปัชฌาย์จริงๆ อ๋อ ต้องไปบวชถูกต้อง ครับ อุปัชฌาย์ตี้เปิ้นไปสอบพระอุปัชฌาย์มาแล้ว บวชทำวัตรเปิ้นก็ ถ้าถือว่า ถ้าบวชลวดก็เลยได้นะ เณรนี่นะ ได้เลย ได้เลย เพราะถ้า ออกไปสุทธิได้ ถ้าอยู่ได้เลย อันนี้ระยะเวลาจะน้อยจะยาวมันก็ เปิ้นยัง เอาง่ายอย่างป้อศรัทธาตี้ถามนะ เฮาไปกิ๋นไปตานแต่ละทีก็ตั้งท่ากู้เตื้อหรอ ฮับศีล ไหว้พระฮับศีลเนี่ย ก็ยังฮับติ๊กๆ อะ เออ ยังฮับกู้ศีล ปี๋นึ่งมันก็ฮับเตื้อเดียวก็ฮู้แล้วหรอ ครับ แต่ก็ฮับกู้ครั้งกู้ศีล วันนึ่งไปสองงานก็อาจจะฮับสองงานนั่นน่ะ เปิ้นเน้นระยะเวลานะ แค่ขณะนั้นเป๋น และอู้หลักของพุทธศาสนา เน้นความเป๋นปัจจุบันเนาะ ครับ ถึงแม้ว่า แต่ว่ามันจะเป๋นขี้เหล้าอ่ะ วันนี้มาบวช วันนี้มาบวช เหล้ายังบ่เสี้ยงแต๊ แต่ในขณะนี้มันบ่เติมนะ มันของเก่าอยู่ในต๊องแล้ว มีห้าก็เป๋นหยัง เป๋นหยัง คะแนนจะไปยุบสอง จะไปยุบ บางทีมาบวช กราบ เนาะ กราบ สามที บ่ลุกขึ้นสัก กำ เขามาบวชวันนี้เหม็นอยู่นะ กราบ บ่ลุกสักกำอ่ะ อันนี้เฮาก็ผ่อว่าในขณะตี้มันบวช เอาสมมุติตั้งแต่เจ๊ามาจ๋นเถิงแมลงเสียโสมน่ะ ครับ ศีล 10 นี่มันก็บกพร่องน้อยนึ่งกั๋นนะ เนาะ เนาะ มันเจียมตั๋วมันหรอ มันเจียมตั๋ว มันบ่ฮู้ทรัพย์สินนะ มันนั่นน่ะ แต่อย่างน้อยศีล 5 ศีล 10 มันอยู่ในงานนั้นตลอด มันบ่ได้เป๋นหยัง อานิสงส์มันก็แฮงอยู่ อันนั้นว่ากายวาจาใจ๋ พร้อมในขณะนั้น ขณะนั้น บ่ไปผิด ก๋ายวาจาใจ๋ ใจ๋นี่บอกว่ามันผิดศีลผิดสองอย่างหรอ ก๋ายกับวาจาเนาะ ครับ ถ้าในระยะเวลานั้นน่ะ ครับ เขาทำใจ๋บ่พร้อมเป๋นหยัง แต่มันศีลมันบังคับก๋ายกับวาจา เนาะ มันต้องเจียมละเนาะ สำรวม มันใจ๋ ถึงแม้มันจะใค่ซิกแคดนะก็จ้าง แต่ว่าในขณะนั้น อดเอา อดเอาไอ้นะ ผมว่าคนตี้บวชจุงเนี่ย คือมันพร้อมสมัครใจ๋จะบวชหื้อป้อหื้อแม่ มอกอั้นน่ะ ดีกว่ามันจะมาแย่เลย มันต้องใจ๋นะ ขณะตี้เปิ้นนั้นบำเพ็ญกุศลเนี่ย ผมว่ามันต้องใจ๋เต็มตี้อะ ต้องใจ๋ ให้บุญเถิงป้อเถิงแม่เขา แล้วทีนี้ คนต๋ายบ่หัน แต่คนตี้อยู่หันกั๋น นะ เอาไปงานหนาว แสดงกตัญญู ผ่อลูกหลานเปิ้นบวชหื้อแต๊ว่าอะ นี่ มันเฮาอยู่นั่งเพผ่อก็บ่หันฮู้ใผเป๋นใผ แม่น แต่หันผ้าเหลือง ลูกหลานนุ่งจุงศพเป๋นหมู่อะ ใหม่ๆ อันนี้แสดงว่าลูกหลานเปิ้น ตรงกั๋นข้าม งานนี้ผ่อหาคนบวชคนก็ ลูกนี่ไหนยุบขำหั้น จบข่าวเนาะ เนาะ ลูกหลานบ่บวชหื้อแก มันบ่มีลูกหลานบ่หลายอันนี้ ล่อมแม่มก้อมแก้มเนี่ย เนาะ อันนี้มันได้ บางบ้านบางวาเณรเปิ้นก็บ่ใจ้มีนักหรอก ครับ ไปจุงศพก็บ่ใค่มีอ่ะ อาศัยลูกหลานบวชไปจุง บวชจุง เปิ้นว่าบวชจุงเนาะ เพราะนั้นป้อมต้องไปกังวล หลักก๋านนั้นคือในขณะตี้เปิ้นอยู่อะ เปิ้นทำเต็มตี้แล้ว ครับ หลังจากมันสิกแล้วมันจะปิ๊กไป ก็เป๋นเรื่องของมัน เรื่องมัน มันต่างกรรมต่างวาระ แต่เจ้าเป๋นเณรเนี่ยแลงมา แลงมาขนเต็นท์ ไปล้างผลาญเปิ้นปุ้นละเนี่ย ไปอยู่ อันนั้นก็แหมเรื่องมัน แหมมันนะ ใจ๋มัน เปลี่ยนเครื่องแบบแล้วลูก ใช่ เนาะ อันนี้บ่ต้องไปกังวล ครับ เนาะ บุญได้ขณะตี้ทำ แต่เฮาตรงข้ามถ้าอยู่ไปเมินเข้าเมินเข้าเนาะ อยู่กี่ปี๋ก็จ้าง แต่ศีลบ่ปกติแล้วนี่ ยุ่งเลย ยุ่งแล้ว วันเดียว ฮ้ายละดี บ่บวชวันเดียว ถ้าเขาอยู่เมินเขาซ้ำจะฮู้ ครับ อีกอะ อย่างโยมเขาฟังธรรมะนี่ก็เหมือนเฮาบวชใจ๋หรอก ถูก วันนี้เฮาฟัง 3 โมงเถิง 5 โมง เนี่ยต้อมใจ๋อยู่เนี่ย ต้อมอยู่เนี่ย ฟังขึ้นเนี่ย ใจ๋จดจ่ออยู่เนี่ย น้อมเข้าอยู่เนี่ย ก็แสดงว่าใจ๋เฮาบวช ครับ บางคนก็ว่า เอ๊ะ เฮาไปวัดก็ได้ คนไปวัดอย่างนั้นนี่ฮ้ายแล้ว เฮาอยู่บ้านก่อนเนี่ย มันคนละอย่างเนาะ อันนั้นมันคือคิดไป คิดไป คือเอาจุดน้อย เอาจุดน้อยมาคิด ตี้จริงอยู่บ้านน่ะ ถามว่าในขณะตี้เปิ้นไปวัดเนี่ย โดยส่วนมากมันต้องสำรวมหรอก ครับ แม้แต่ก๋านนั่ง ในขณะตุ๊เจ้ายังบ่เสี้ยงสูตรพิธี เฮาบ่ได้ไปไหน ขันติเกิดขึ้นละ เปลี่ยนตวย เฮาอยู่บ้าน เฮาลุกไปไหน จะยังไงก็ได้ ครับ แล้วบอกว่า อยู่บ้านก็ได้ บ่ต้องไปวัด มันต่าง คนละอย่างกั๋นเลย บรรยากาศมันต่างกั๋น อย่างน้อยเฮาก็ได้ คนบวชก็มันก็อย่างน้อยมันได้ขันติละ ครับ ฮ้อนก็จะ ผ้าเหลืองนี่ใผไปหื้อไปตุ้มละฮ้อนจะต๋ายเนาะ ครับ มันอ่วมอย่า หน้าแล้งนี่ซ้ำฮ้ายลองงานศพอ่ะ ตุ้มผ้าไปนั่งในเต็นท์ ปดทน มาห่มผ้าต้วมน่ะ อย่างน้อยเขาได้ขันติบารมีละ ครับ สัจจะก็คือตั้งใจ๋ว่าจ๋นมันเสี้ยงสูตร เนาะ ครับ ได้สองตั๋วนี่แหละ วิริยะก็คือเปียรตี้ทำไป ครับ เนกขัมมะหาหมอ นะ ในข้อรู้เนกขัมมะคือก๋านออกบวช มันยังบ่เกี่ยวข้องกับข้ออื่นนั่นเอง บอกแค่ออกจากเรือนมานุ่งเหลืองเนี่ย มันก็ได้หลายข้อแล้ว ครับ เนาะ รวมกั๋น สบายใจ๋ ครับ ป้อบุญธรรม ตี้ถามมา เต๊อะ ต่อไปก็จะวางสายแล้วเนาะ อ้าว ครับ ศรัทธาญาติโยม จะแสดงความคิดความหันเรื่องราวตี้ เอ๊ะ บ่าเดี่ยวนี้พระสงฆ์จะต้องทำงานเพิ่มขึ้นมาเนาะ โอ้ จ้วย หลายอย่าง หมอจ้วยพยาบาล ดูแล มันจ๋ำเป๋นก้า คนไข้ เนาะ จะดีก้า มันจะเรื่องของตุ๊เจ้าก็อีก จะว่าก็ลองแสดงความหันมา ท่านพระครูบาดีกาประเสริฐเนอะครับ ขอไหว้สา แล้ว ตี้ไหนครับ อยู่บนดอยสุเทพ โอ้ เนาะ สาธุ แม่โยมพัชรินทร์ สุกันโท ฟังอยู่ตลาดหน้าค่ายแม่ริม ป 1700 เนี่ย ภานุพงษ์ คำทา อนุโมทนา โยมอัญชนา สาธุเนอะ อ้าว สายนี้แรก เข้ามาเลย เจริญปอน นมัสการจ้าท่าน ท่าน วันนี้พระครูสุเมธไม่ได้มาเหรอคะ ท่านไปธุระ ท่านไปต่างจังหวัดแม่ อ๋อ เปิ้นไปต่างจังหวัด เปิ้นน่ะ มีคำถาม วันตี้ 20 ถามได้ไหมคะ ได้ เจิญเลย มีคนก็บอกแม่ว่าเวลากรวดน้ำอ่ะ ไม่ให้เราอุทิศให้เจ้ากรรมนายเวร ให้อุทิศเฉพาะให้พ่อแม่เราและเทพบุตรเทวดาเท่านั้น แต่แม่กรวดน้ำทุกครั้ง แม่ก็ให้เจ้ากรรมนายเวรทุกครั้งน่ะ มันจะเป็นอะไรไหมคะ มันเหตุผลมันหลายอย่างบ่หื้อ เปิ้นบอกก่อแม่ เพราะอะหยังเปิ้นบ่หื้อกรวดน้ำเถิงเจ้ากรรมนายเวร เขาบอกว่าให้แยกกรวด เขาว่าเวลาถ้าเราทำให้เจ้ากรรมนายเวรก็คือเจ้ากรรมนายเวรไปเลย ให้ปู่ย่าตายายก็คือปู่ย่าตายายไปเลย อย่างเงี้ย แต่เวลาแม่ทำ แม่ทำรวมหมดเลย ทั้งเทพบุตรเทวดา ทำคือต้องแยกเป๋นขวดๆ นะ ขวดนี้เจ้ากรรมนายเวร ขวดนี้พ่อแม่ เออ แม่ก็กรวดหมดแหละ กรวดทุกสิ่ง แม่ ทุกอย่าง อันนั้นแหละ นั่นแหละ คนที่ว่าแยกน่ะ ใครแยกยังไง ให้พระราชินี พระราชา นั่นแหละ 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 จะมาให้เจ้ากรรมนายเวร เทพเทวดา แล้วก็ญาติกาที่ว่าไม่มี เอาทุกอย่างนั่นแหละ แม่ก็โหสิกรรมให้เขาไป โอ้ ส่วนบุญให้เขาไปหมดทุก เดี๋ยวรอฟังในวิทยุนะ แม่ทองอยู่ เขาว่าใช่ไหมแม่ สาธุ เขาว่าเนาะ เขาว่ามา เขาว่าหื้อแยกกรวด เขาว่า เฮาก็ซ้ำว่าแยกขวด แยกกำว่าเนาะ ก็ว่าจะได้ เออ แต่ส่วนมาก กำว่า ว่ารวมนั่น ว่ารวมนั่น อีตังเฮายังว่ารวม เนาะ เพศเตวดา ญาติกา ญาติกา ปิตามารดา แยกหมด มันเนี่ยอย่าง แยกสิ รับกันไว้เถิด เออ เจริญปอน จากตี้ไหน โอ้ เสียงแจ่มใสเลยป้อเนาะ เออ ดอยซิว แน่นอนกะ ดอยซิว เอาถามมาเลย ลุงทอน อันเมียผมต๋ายไปได้ 6 เดือนนี่นะ มันจื้อนางอุสาจื้อบัว ผมต๋ามนึ่งรถเครื่อง สองทีวี โอ้ สาม โทรศัพท์ สี่วิทยุเนี่ย เออ มันจะได้รับไปหรือเปล่า เดี๋ยวถามก่อน หรือเปล่า ปู๋จาคืนเต้าใด สามอย่างนะ ปู๋จาคืนเต้าใด โอ้ย ปู๋จาคืนหรือเปล่า เออ ปู๋จาเต้าใดอะ ปู๋จาเต้าใดอะ ป้อทอนอะ ปู๋จามานั่งเก้า อ๋อ เดี๋ยวรอฟังในวิทยุเน่อ ลุงทอนเน่อ จะฟังตางวิทยุนะครับ รอฟังในวิทยุ สองท่านสององค์นะครับ โมทนา เจริญปอน เจริญปอน ติดแล้วปิดวิทยุเหีย แล้วค่ะ ปิด ฟังอยู่ ฟังอยู่ แม่เรนู แม่เรนู แล้วค่ะ ฟังอยู่ แม่เรนู ตอนเช้าตื่นไม่ทันระยะนี้ เออ ไม่เป็นไร ตอนเช้าไม่ทันก็มาฟังตอนบ่าย เช้า เช้าทันก็มันรู้สึกหมู่นี้มันไม่ค่อยสบาย ก็เลยหลับ ถ้าทันก็กดมาเน่อ ค่ะ กดโทรศัพท์มาหากั๋น ฮ่มเย็นเป๋นสุขเน่อ แม่เรนู สาธุ 0998366322 0998366322 เอ้า อาจ๋ารย์ณัฐพล อยู่ในเมืองเจียงใหม่ อาจ๋ารย์ณัฐพล ผู้จัดรายก๋านเหมือนกั๋น ช่วง 8 โมงเถิง 9 โมง ศิษย์ธรรมะจากยอดดอย เจริญปอน โอ้ ไหว้สาเจ้า ท่านพระครูทั้งสอง เจ้า จากตี้ไหนตังใด อ๋อ ป่ากล้วยสุพรรณนะเจ้า ป่ากล้วยสุพรรณว่าจะใด โอ้ คนป่วยคนหยัง ถ้าหันผ้าเหลืองนี่เปิ้นก็มีปีติยินดีนะเจ้า ตกใจ๋ดี อยากหายไปเถิงเกิ่งว่าน่ะ เออ หายไปเถิงเกิ่ง เออ ใช่จ้ะ จื้น ที่วันไปวัด ไปวัด ไปมาหันตุ๊หันพระตี้ไหนก็ คือใจ๋ดีแต๊เนาะ ถ้าได้ไปวัดเนี่ยก็ใจ๋ดีอะ เออ นี่กะ เออ บางพ่องมันบ่อั้นแม่เหย มันบ่เกยตุ๊เจ้านี่กะ เกยแห่นี่ บางคนแห่ ฟังตลอดอะ เออ ฟังนี่นะ มัน เนี่ย สบายใจ๋อะ สบายใจ๋ เออ เจ้า โมทนาเน่อ สติปัญญา สอนตั๋วเก่าอย่าง แม่น เตรียมตั๋วอย่างท่านว่านั่นน่ะ เตรียมไว้เน่อ เตรียมผ้าปกไว้จริง เออ สาธุเน่อ อนุโมทนา เจ้า อ้าว สาธุ เจริญพร สายตี้ห้า นมัสการครับท่านพระอาจารย์ครับ จากตางใด จากสันทรายเหมือนเดิมครับท่าน สันทรายว่าจะใด อ๋อ วันนั้นฟังแล้วมีความสุขดีครับ โยมนี่อายุเต้าใดคนใด ติดตามฟังทุกวันครับผม หนุ่มอยู่เนาะ ฟังแล้วก็ได้ความรู้ดีนะครับผม ครับ ขอบคุณครับ อายุเต้าใด ปอออก 32 ครับผม 32 อยู่ เป๋นหนานมาก้า ครับ ครับ เกยบวชก่อ 32 ครับ 32 เกยบวชก่อ บ่เกยครับผม บ่เกยบวช อ๋อ เป๋นคนดิบนี่นะ นึกว่าเป๋นหนาน อันนี้ครับผมครับ เป๋นคนดิบนี่เนาะ ครับผม เออ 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 ดีละ โหมฟังธรรม 32 ฟังนี่ก็สุดยอดละ ครับ สาธุ น้อยหลายอะ ยิ่งยมประจายตวยเนาะ วัยหนุ่มเนี่ย เจริญปอน น้อมกราบนมัสการพระอาจารย์ทั้งสองท่าน ค่ะ โยมเปียก โยมเปียก กทม. เปียกว่ายังไง 2 อาทิตย์ก่อนไม่สบายเจ้าค่ะ เลยไม่ได้โทรเข้าสถานี อ๋อ วันนี้ฟังธรรมแล้วก็ปลื้มเหมือนเดิมเจ้าค่ะ ม่วน ก็คิดตามด้วย ม่วนเหมือนเดิม ม่วนดี ม่วนเหมือนเดิม เจ้าค่ะ ม่วนดี ปลื้มเหมือนเดิม ก็ได้คิดตามนะเจ้าค่ะ ก็ฟังแล้วใจก็ชุ่มชื่นดีเจ้าค่ะ เมื่อก่อนโยมก็ขี้โกรธนะพระอาจารย์ มากๆ เป็นอารมณ์เลยอะ เป็นอารมณ์หลักของโยมเลยนะ โมโห ขี้โมโห จนรู้สึกว่า เอ้ย ทำไมตัวเองเป็นอย่างนี้ ชีวิตไม่มีความสุขเนาะ ก็เลยมาได้ยินคำครูบาอาจารย์สอนอย่างว่า คนเราอยากจะได้อย่างไร จะเปลี่ยนแปลงใคร เราเปลี่ยนแปลงไม่ได้ เราต้องเปลี่ยนแปลงตัวเอง ใช่ เราต้องเปลี่ยนแปลงที่ตัวเอง นั่นน่ะ โยมก็หันมาปฏิบัติธรรม ตั้งแต่นั้นมาก็ มันก็เริ่มเย็นลง ก็สมัยก่อนก็ตอนฝึกใหม่ๆ โยมก็ใช้ธรรมะข่มใจเอานะเจ้าค่ะ ข่มเอา มันก็จะระเบิดอยู่เรื่อยนะ แต่พอฝึกไปฝึกไป มันจะเกิดปัญญาของมันเองนะเจ้าค่ะ จิตข้างในมันเนาะ มันเริ่มเกิดปัญญาแล้วมันก็จะสอนมันเองโดยที่ไม่ต้องมาข่มอารมณ์มันละ มันก็เลยรู้จักวางลงปลงตก อะไรที่มันไม่อยากจะรับมันก็ไม่รับของมันเองอะ ไม่ต้องมานั่งข่ม ก็จะมีความสุขมากขึ้น ฟังธรรมะก็ เข้าใจ ปลื้ม ปลื้ม ปลื้มตลอดนะเจ้าค่ะ ปลื้ม มันรู้สึกว่ามันเหมือนกับเราคุ้นเคยกับธรรมนะเจ้าค่ะ พอฟังทีไรก็รู้สึกมีความสุขนะเจ้าค่ะ อ๋อ ดีแล้ว ดีแล้ว โยมก็น้อมกราบอนุโมทนาพระอาจารย์ทั้งสองท่านนะเจ้าค่ะ สาธุ โมทนา อันนี้จากกรุงเทพฯ โยมเปียก จากกรุงเทพฯ เนาะ เปิ้นอยู่กรุงเทพฯ เปิ้นยังฟังเนาะ แม่นนะ ญาติโยมเนาะ เจริญปอน ไหว้สาเจ้า จากตี้ไหน สององค์ เจ้า ฟังอยู่หลังมอ ข้างมอจรนะเจ้า จากแม่จรูนเจ้า แม่จรูนเนาะ แม่จรูน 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 มีคำถามก่ะ ข้างมอจรเจ้า มีคำถามก่อ อ๋อ โอ้ แต่เจ๊านี่ม่วน ตี 3 นั่นน่ะ ม่วนดีขนาดเจ้า มีเจ้าหน้าคือกัน มีสาระดีอะเจ้า ใช่ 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 ดี ดี ฟังไปเรื่อยๆ ให้กำลังใจนะเจ้า สาธุ โอ้ เจ้า ติดตามตึงเจ๊าตึงบ่ายเนาะ ตี้จริงช่วงเจ๊าก็ดีเนาะ บรรยากาศ มันได้ดี แม่เจ้านี่ ต้อมดี โอ้ ครับ ต้อมดี 0998366322 เจริญปอน อ้าว เจริญปอน ติดแล้ว 981 เออ นมัสการท่านพระครู จากตี้ไหน โทรได้แล้ว โทรได้แล้ว ได้แล้ว เออ เออ อยู่ตี้ไหน เจ้าอยู่สันป่าตองนี่ ตี้ขอเบอร์โทรท่านพระครูตะวาได้กะ ตี้ อ๋อ วัดป่าตองหั่นน่ะ ตี้หนองตองตะวานี่เนาะ อ๋อ อ๋อ ตี้ไปงานตะวา โยมยกยอดฉัตร เออ นั่น ตี้นั่ง เจ้า เจ้าโตเป๋นประธานนี่ เจ้าเลยหื้อลูกมาใส่นี่ เลยจะได้ไงอะ เออ เออ ได้ยินทีก่อ ได้ยินทีชัดขนาดอะ แต่ว่าเจ้าโตประธานไง แม่อยู่บ้านอุโบสถก่ะ แม่ได้ศรัทธาวัดอุโบสถก่อ เจ้า วัดอุโบสถ สันก๋าง อ๋อ สันก๋าง อยู่สันก๋าง ตี้ไปของคุณนะ ใช่ ใช่ ตี้อันแม่พันธุ์ตี้เป๋นนั้น แม่ของอายันนะ นั่นกั๋น นั่งใก้ เป๋นเพื่อนกั๋นมา ท่านพระครู จ๋ำได้ จ๋ำได้ ว่าพี่แก้วอะ จ๋ำได้แม่ จ๋ำได้เนาะ เออ วันนี้ฟังแล้วเป๋นยังไงพ่อง นมัสการนะท่าน สาธุแม่ ฟังแล้วเป๋นยังไงพ่อง โอ้ย ดีใจ๋มากๆ ดีใจ๋ ได้ความรู้เยอะแยะแล้วก็ ตี้ต๋อนบ่ายท่านไปตี้ไหนอะ ท่านพระครู ประโยคไปทางไหนอะ ครับ พ่อมา พ่อตะวาน่ะ บรรยงตะวา เออ หายแสบ พ่อครูบรรยง หนี สดไปทางไหนบ่ฮู้ ตุ๊เจ้าเลยเหรอ ไป ปิ้นไปประชุมกั๋น แต่เจ๊าก็ฟัง 43 แต่เจ๊าโพสต์บ่ตัน จะได้ก็บ่ตัน มัน โมทนาเน่อ เจ้า แต่ว่าบ่ได้อยู่ฮ่วมว่าฉันเพลแล้วก็ไปประชุมเวียงปุ้นเนาะ อ้าว เจริญปอน ไหว้สาครับ ท่านอาจารย์พระครู โอ้ สาธุ อันนี้ตุ๊ลุงกา นี่บ่ใจ้ครับ โอ้ ใจ้ ใจ้ครับ เป๋นป้อลุง เสียงเหมือนตุ๊ลุงปั๋น อยู่ตางใด ป้อออกอยู่ไหน ปงชัย เมืองจี้ครับ ปงชัย เมืองละปูน อ๋อ เมืองละปูน เมืองจี้ เมืองจี้ ได้ยินดีก่อ ชัดดีก่อ ชัดดีครับ ชัดดีครับ จื้อหยัง ขอโต้ษเน่อ ฟังได้เถิง 96 91 นะครับ 91 ก็ได้ อ๋อ 96 ครั้งแรกก้าตี้โทรป้อง ครับ โทรครั้งแรก โทรมาก่อนกำแล้วครับ จื้อป้อหยัง ป้อไลครับ ป้อไล อายุเต้าใด อายุ 75 แล้วครับ 75 แล้ว โอ้ 75 แล้ว ครับ ฟังแล้วเป๋นอย่างใด วันนี้โยมมีปัญหาจะถามหน่อย เจิญ เจิญ ถาม เจิญ ถาม ครับ ครับ ว่ามา ปัญหา ถามว่า อยากถามว่าศีลข้อ 8 ข้อ 10 ข้อ 227 เนี่ย ไอ้ศีลห้าข้อนั้นรวมอยู่ตวยบ่ครับ อ๋อ มันเพิ่มมาแหมสามไหมเนาะ 8 5 10 8 10 227 นี่ ตั๋วห้านี่อยู่ในหั้นก่อไอ้เนาะ ครับ ครับ เดี๋ยวรอฟังเน่อ ครับ ครับ โมทนา เจริญปอน สายตี้ 10 ไหว้สาเจ้า ท่านพระครู อ้าว สาธุ จากวัด บัวก่อ 5 ตำบลนครเจดีย์ อำเภอป่าซางนะเจ้า บัวก่อ 5 นครเจดีย์ มีกำถาม เจ้า มีกำถามก่อ ก็ตี้ก็ได้ฟังว่าอะหยังบวช อะหยังบวชหน้าไฟหน้าเตยเนี่ย เออ ไปฟังต๊อดไหนเนี่ย หึ เออ ตอบไปแล้วอะ ตอบไปแล้วอะเนาะ เจ้า ไปไหลมาอย่างใด ก่อนหน้านั้นบ่ฟัง ไปฟังหยัง มีก๋านมีงานก็คือ ดีก็ขี้เหล้า บ่ดีก็ขี้เหล้าอะเจ้า เออ ก๋านงานเสร็จก็ย้อนขี้เหล้าอะเจ้า เนาะ นั่นกะเนาะ เจ้า โมทนาเน่อ เจ้า สาธุ วันหลังมีแฟนไปขี้เหล้ากั๋น เจริญปอน ไหว้สาเจ้า จากตี้ไหน อ๋อ อันนี้สันกำแปง บัวกลางเจ้า บัวกลาง สันกำแปง ว่าจะใด ปัญหาจะถามเจ้า เพราะว่าน้องสาวมันบ่กล้าโทรเจ้า อันถามว่าอัน เพราะแม่ผัวเปิ้นต๋ายเมินแล้วว่า แล้วอันลูกสาวของอันปี้ผัวเปิ้นน่ะ เปิ้นเอาขี้เถ้าแม่เปิ้นมาไว้บ้าน กระดูกก้า จะเป๋นใดก่อ เอาอัฐิหรือว่ากระดูกเนาะ โอ้ น่ะ อันเปิ้นว่าน่าจะเป๋นขี้เถ้าหรือว่ากระดูกเนี่ย เปิ้นน่ะแม่เฒ่าก็ใส่แอ๊บไว้ในห้อง ใส่แอ๊บไว้ โอ้ ข้อเดียวเนาะ เดี๋ยวรอฟังในวิทยุเน่อ เจ้า เจ้า โมทนา เอาไว้เมินแล้วกา เดี๋ยวขออภัย เอาข้อมูลหน่อย แม่ เจ้า เอาไว้ เปิ้นเอาไว้เมินแล้วกา เมินแล้วว่ะเจ้า เปิ้นเป๋น ได้สักกี่ปี๋ โอ้ หลายปี๋แล้วเจ้า อ๋อ แฟนเปิ้นเป๋นคนไทยก้าแม่ เป๋นคนเมืองก็ว่าเป๋นคนภาคกลาง เออ เป๋นคนเมืองเนี่ยเจ้า แล้วก็อันป้อผัวเปิ้นเป๋นหนานยังกำเปิ้นว่าเจ้า อ๋อ ก็อัน ไปเปิ้นป้อผัววะ ตั้งแต่เอามานี่บ่มีหยังก้า ต๋อนบ่าเดี่ยวนี่มันมีเรื่องแบบว่าบ่ใค่ถูกกั๋นเนี่ย ตึงป้อผัวเอี้ยเจ้า เออ ถูกกับป้อผัวบ่ลูก เออ ธรรมชาติเนี่ย อันเนี้ย นี่มันแม่ผัวเหรอเนาะ แล้วเป๋นขี้เถ้าของแม่ผัวเอี้ย แล้วน้องนี่บ่กล้าถาม เดี๋ยวรอฟัง รอฟัง รอฟังในวิทยุ โมทนา เจริญปอน ไหว้สาเจ้า นี่คือจากแม่ริมนะเจ้า ตี้ไหนก่อ แม่ริมเจ้า แม่ริม โอ้ แม่ริม เจ้า อันจะถามปัญหาต้านนะ เจิญเลย เจ้า ข้อนึ่งคือแบบว่า อันวันเฮาจะไปวัดอี้เนาะ เมื่อเจ๊าอี้นะ เฮาเก็บดอกไม้ไปวัดอี้เนาะ แต่ทีนี้คืออันคนเฒ่าคนแก่เปิ้นว่า บ่ดีเก็บอี้เนาะ หื้อเก็บไว้ต๋อนเมื่อแลง เปิ้นบอกอี้เนาะ เจ้าเนาะ แล้วแหมข้อนึ่งเขาถามว่า อย่างอันสวดอัน ขอชุมนุมเทวดาน่ะ ต๋อนตี้เชิญเทวดานี่สวดนึ่งเดียวเนาะเจ้าเนาะ แล้วเวลาส่งเทวดานี่สวดเป๋นหมู่นี่นะเจ้า ตุ๊เจ้าน่ะ อย่างเชิญเทวดาเนี่ยมาสวดเป๋นหมู่ แปลกเหมือนกั๋นเนาะ เออ นี่ก็จ้างถาม เนอะ เออ ใช่ นี่ก็จ้างถามแต๊เนอะ อ้าว เจริญปอน สายตี้ 14 กราบไหว้สาครับ อ้าว จากตี้ไหนโยมป้อออก ฟ้ามุ่ยสันทรายครับ อ๋อ ฟ้ามุ่ย ฟ้ามุ่ยสันทราย มีหยัง ถามปัญหาก็ ผมก็ฟังอยู่ทุกวัน ทุกวัน เวลาหนึ่ง แล้วแต่ว่าได้ยินข่าวว่าตี้ว่าท่านพระครูจะไปอยู่ ท่านพระครูไปไหนครับ แต่ว่านี่อันไปประชุมในเมืองเลยเอาเทปใส่ อ๋อ เออ ครับ ผมก็นึกว่าท่านพระครูจะมาจัดรายการมันหยัง เออ จัดกา อ๋อ ผมตกใจว่า เอ๊ะ ท่านพระครูจะไปไหนวะ โทรหา โอ้ ปกตินี่เนาะ ครับ ไปวันเดียว แล้วพอดีผมมีคำถาม เจิญ เจิญ อยากจะ เนาะ ถามท่านพระครูว่า ช่วงพ่อแม่ผมเนี่ยมีอายุมีชีวิตอยู่เนี่ย ผมก็ไปวัดปัดถูเปิ้นทุกอย่าง มีเงินก็เอาเงินไว้หื้อเปิ้นใจ๊จ่ายนะ ก็เปิ้นอยากเปิ้นกิ๋นหยัง เฮาก็ทำต๋ามตี้เปิ้นอยากกิ๋น เฮาก็หื้อเปิ้นกิ๋น หรือว่าช่วงจากตี้เปิ้นเสียชีวิตไปแล้วเนี่ย ผมบ่มีเวลา บ่มีเวลาจะได้ทำบุญหื้อเปิ้นเนี่ย เวลาช่วงมีเข้าพรรษา ออกพรรษา เจ็ดสี่เป็งอย่างเนี่ย ผมบอกว่ามีเวลา ผมก็เอาตังค์นะหื้อปี้สาวไปทำพวกเอง ถึงเวลาไปทำถวายทานเปิ้นเนี่ย แต่ผมในครอบครัวผมเนี่ยบ่ค่อยมีเวลาตรงนี้เนาะ ทำงานเนาะ ครับ แล้วเนี่ยเปิ้นยังมีชีวิตอยู่ ผมก็บอกเปิ้นว่า เออ เวลาป้อแม่เนี่ยช่วงมีชีวิตเนี่ย เออ ผมก็ไปวัด ทำเต็มตี้ ปัดถูทุกอย่างครบ ถ้าถึงเวลาป้อแม่ยังเสียชีวิตไปเนี่ย เออ ผมอู้ถามชาวบ้านว่า ป้อแม่บ่ต้องมากองหาผมเน่อ ผมบ่มีเวลา เออ ผมจะมีเวลาหื้อป้อต๋อนป้อแม่ยังมีชีวิตอยู่เนี่ย เออ นะ สมมุติว่าเปิ้นเขาอยากกิ๋นแกงหยัง ผม เปิ้นบ่ต้องได้ถามแล้ว ผมจะหา ดูแลเต็มตี้ ตี้เปิ้นชอบกิ๋นทุกอย่างเนี่ย แบบมีเงินเอาหื้อเปิ้น เอาเงินเอาสตางค์มาหื้อเปิ้นเนี่ย เปิ้นไว้อยากซื้อกิ๋นหยังนะ เออ เปิ้นซื้อไป เวลาเปิ้นต๋ายไปนี่ ผมต้องบอกยอมรับว่าผมบ่ค่อยมีเวลาตรงนี้เนี่ย แล้วมันเป๋นไง อะ เนาะ ครูว่า แล้วเปิ้นจะมารอก็รอช่วงเฮา รอหาเฮาก็ครอบครัวนี้ คนนี้ยังมาหาเนี่ยว่ามาต้านมาหยังเนี่ย ผมก็ยังมีปัญหาอยู่ตรงนี้เนี่ย ทำใจ๋ รอฟังในวิทยุเนาะ ครับ ครับ รอฟัง ครับ รอฟังเน่อ ครับ ครับ กราบไหว้สาครับ สาธุ สายตี้ 14 เจริญปอน ครับ นมัสการครับท่าน จากตี้ไหน เมืองกรุงครับ เมืองกรุงกะ เมืองกรุงจ๋ำได้อยู่กะ ตี้ปั้นหม้อกะ ครับ ช่างปั้นหม้อครับท่าน โอ้ นะว่าวันนั้นปะ คนเฒ่า คนเฒ่า มีนี่เป๋น 10 กว่าครับ โอ้ โอ้ เปิดวิทยุ สุมหัวกั๋นเนาะ ครับ เออ แต่กะ เอ้ย ตะกี้อะ เอ้ย เปิ้นฟัง เปิ้นปั้นหม้อ เปิ้นฟังไอ้เนาะ ได้หันบรรยากาศ บรรยากาศนึ่ง โอ้ เปิ้นไป มันทำหื้อกันใจ๋เย็นดีครับ โอ้ ดี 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 ปั้นหม้อใจ๋เย็นขึ้น ได้ แหมจ้านัก ผลิตภัณฑ์ขึ้นมา ศิลปินมันต้องมีศิลปะ มีธรรมะตวยแหม ประกอบ ใจ้ ใจ้ ครับ โอ้ โมทนากับโยมเน่อ คนเฒ่าก็หลายกั๋นลุ่มๆ กั๋น คือกำลังใจ๋นะ คนเฒ่าจั่งมาแอ่วนะครับ เปิ้นจะไปค้อนกั๋นหั้นน่ะ มีอุ๊ยหยังพ่อง ลองไล่มา อุ๊ย อุ๊ยหยังพ่อง เอิ้นกั๋นเหรอ อุ๊ยติ๊บ อุ๊ยแจ้ อุ๊ย แจ้ พันครับ อุ๊ยแจ้ ครับ อุ๊ยคำ อุ๊ยคำ แก้วนา ครับ ได้ยิน ปลา เออ ปลาก็มี ครับ หลายครับ โน่ เออ ได้ยินตะกี้เขาว่าเต็งโทรหาเปิ้นร้อยเนาะ โอ้ วันกดเป๋นนั้น 10 เตื้อแล้วครับ เอ้า เออ อุ๊ย มาเข้าใจ๋กดเลยเหรอ เนาะ ดี มันได้บรรยากาศ ดีละ วิทยุ สาธุ ฟังไปเรื่อยๆ ชุมชนเนาะ ครับ อันนี้คือเข้าถึงชุมชนเหรอ เป๋นกั๋นเอง นั่นน่ะ ต้องมีพิธีพิตอง เหมือนตุ๊เจ้าไปนั่งอู้หื้อฟัง ง่ายๆ เหมือนเฮานั่งอู้กั๋น ก็เดี๋ยวรอฟังไปเน่อ ครับ กำลังใจให้นะครับ สาธุ บางคำถามคนถามมาก็ได้บุญ ได้บุญฟังไป ตรงใจ๋ แม่น สายตี้ 15 เจริญปอน เอาเหียซาวเนาะ ครับ ได้ 15 สายแล้ว ครับ เจริญปอน เจริญปอน ติดแล้ว 0998366322 เอามาเลย อ๋อ ต้าน อะหยังนะ อะหยัง แม่ แม่โทรจากไหนน่ะ เพราะว่าเลี้ยงไปอยู่โรงพยาบาล เออ อันแต่ก่อนแม่ไปนอนโรงพยาบาล บ่ฮู้เนี่ย บ่ฮู้วันฮู้คืนเนาะ บ่ฮู้คิงเนาะ แล้วก็พยาบาลมันก็ แม่ฮู้คิงมา ลูกก็ไปอยู่มาโดน แม่ว่า โอ้ แล้วอันพยาบาลอีน้อยนั้นเป๋นนักเรียนมา แม่ก็บอกว่า อันน้องกี่โมงล่ะ เปิ้นก็ว่า 5 โมง แม่ก็ว่า โอ้ ขออันเอาขนมแม่กิ๋นกำมอ แม่อยากกิ๋นข้าวไอ้เนาะ แล้วอีน้องเปิ้นก็ก๋ำข้าวหนมก้ามาเตหื้อแม่กิ๋น แล้วอันพอพยาบาลอยู่ก็โตก็ว่า เอ้า เอ้า ไปใก้ไปหยังล่ะ อันก็จะต๋ายแล้วอีกอะ แล้วทีนี้มาน้องก็ขวกเอาข้าวหนมขว้าง แม่จะไปก๋ำมากิ๋นก็บ่ได้ ตวงบ่ได้หรอก แล้วก็แม่ก็ โอ้ ตวงคู่ มอเข้าเจนงลูกแม่ก็ไปหาแม่เนาะ แม่ก็ว่า เออ เนี่ย แล้วอันน้องแม่ก็เปิ้นมาหาแม่แต่ว่าแม่ก็บ่ฮู้คิงอี้หรอก ยักหมูแนวแกงเปิ้นฮ้อง ยายก็ได้ก็บ่เหมือนหูเหมือนต๋า เฮานี่เขาแม่ แม่หมูอี้หรอก เออ มันโทรหาน้องเหรอ เอาอีแม่ออกไปเต๊อะ อีแม่ไปต๋ายบ้านเนาะ เอาอีแม่ไปบ้าน เอาอีแม่ไปต๋ายบ้านเต๊อะ เออ อีแม่ไปอยู่ แล้วอีแม่บอกว่าอยู่โรงพยาบาลได้ 2 เดือนก็โลก นอนนะ ซึ่งวันฮู้คืนเนี่ยนะ ก็เหี่ยวฮู้กิ๋นต๋อนหน้านะ ลูกเขาอยู่มาเป๋นมาค่ำกะยายกะยะ โรงพยาบาลต๋อนแง่เนี่ย อ๋อ แม่จะถามว่า เออ แม่จะถามว่า ลูกอัน แล้วก็ลูกก็บอกว่าก็เอารถพยาบาลมาส่งหรอก เปิ้นเล่าก่อน มาเถิงแม่ก็ตึงฮู้ละ ตึงฮู้ ฮู้ละมาเถิง เปิ้นก็มาจอดตี้คันไดนี่ เปิ้นถามว่า อัน แม่ เออ อ้าย จะขึ้นคันไดหน้าคันไดหลังหรอ แม่ก็ได้ยินอี้หูก็เหมือนกั๋นว่า โอ้ เออ มาแต่นอนถึงบ้าน เอารถมาแหนเนาะ ใจ๋ดีขึ้นมาเปิ้นก็อันเอาหน้าเปนหาแม่ไปไว้ห้องนอน เปิ้นบอกว่า อัน เออ แม่ มาเถิงบ้านแม่เน่อ ยังบอก พร้อมแล้วกองว่าตรง ก็เป๋นดีขึ้นมา บ่ต๋ายสักกำ นะ ต๋ายสักกำ แม่ว่าแม่จะมาต๋าย จะอยู่ตี้หั้นนะ อ๋อ โอ้ เขา เวลาใค่ว่าก็ว่าตึง แล้วแต่เฮาก็บ่โต้ตอบนะเนาะ ตอบว่า ฮู้ ฮู้เก่งบ่เฮา แต่ลูกไปหา แล้วว่าองค์พยาบาลนี่ก็ใหญ่ล้ำเหลือเนาะ เออ แล้วก็หลังจากนั้นมาแม่ก็มาอยู่บ้าน เออ ก็ลูกก็ครูก็อาบน้ำสระหัวแล้ว ก็เข้าน้ำป้อนกิ๋นได้ของ แล้วก็มันดูดีว่า พอแม่ก่ำลังนั่งลงได้แต่ว่าแม่ก็ใค่ทำบุญเนาะ ก็บอกลูกว่า อันเอาแม่ไปทำบุญวัดร้อยเนาะ แม่บอกจ๋ำเข้าสู่ของกิ๋นเนี่ย ไปตางเข้า แล้วก็ตุ๊เจ้าวัดเฮานี่ แล้วก็ยะอู้บ่แม่ท่าน แม่บอกว่าแม่ยงยาแม่จะต๋าย พยาบาลเขาป้อมพอเนาะ ล่ำลาว่าเฮาปอน้อยอกต่ำใจ๋เนาะ แล้วก็เปิ้นว่า เออ เป๋นหยังแม่ แม่ป๋งได้เลยเหรอ แม่ถึงบ่ต๋าย แล้วแม่ปิ๊กเตียวได้ขึ้นมานะ ไปวัดไปวามาได้ 11 ปี๋ โอ้ เตียวแล้วบ่ต๋าย ลูก บ่ต๋ายก็บ่เดียว เอาก็เอาเยียะอย่างต้าน จะฟังต้าน อู้ตนองค์อย่างต้าน อู้หัวตัวเอาเนี่ย ไอ้เจ้าสวดมนต์ภาวนาทุกค่ำทุกเจ๊า ดีแล้ว ดีแล้ว สุขภาพเฮาก็แข็งแรง เฮาก็เตียวได้ บ่ต๋ายสักกำ เออ ต๋ายสักกำ แก้วหลอดฟ้าเนาะ เปลี่ยนจื้ออีกอะ ไปวัด ไปฟังธรรม ปรากฏว่าไอ้แก้วหลอดฟ้ามาละ แก้วหลอดฟ้ามา ละ แก้วหลอดฟ้า โอ้ จะอยู่โรงพยาบาลนั้นจะต๋ายด้วยนะ เนี่ยก๋ำลังใจ๋ แม่เนาะ อยู่ไหน แม่ริมกะแม่ ฮะ แม่อยู่บ้านหยัง อยู่บ้านไหน อำเภอ เออ อยู่ร้องอ้อ สันผีเสื้อนี่เจ้า อ๋อ สันผีเสื้อร้องอ้อ จ้ะ ร้องอ้อ สันผีเสื้อ อันนี้คือเป๋นก๋านบอกเล่า บอกเล่าเถิงประสบก๋ารณ์ บอกเล่าประสบก๋ารณ์ ขอบคุณเน่อ เจ้า อนุโมทนา พยาบาลเขาก็ล้ำไปเนาะ เออ ใช่ เป๋นคนๆ ไปเนาะ เป๋นตี้ๆ บ่ได้รวม เป๋นคนๆ ไป อนุโมทนา เจ้า สาธุ เอาสายตี้ 16 ก่ำลังได้ 16 อยู่เนาะ เอามา เจริญปอน เจ้า ไหว้สาเจ้า ตางกาดก้อมเจ้า เออ แม่บุญกาดก้อม กาดก้อมตี้ไหน เจ้า กาดก้อมประตู๋หายา อ๋อ ประตู๋หายา หายา หน้าวัดยางกวงเนาะ เจ้า แม่บุญฟังตั้งแต่เจ๊าละกา เจ้า ฟังตั้งแต่เจ๊า ฟังตั้งเมื่อตี 3 แล้ว เจ้า เจ้า ตี 3 อันแลงนี่แถม เจ้า แลงก็มาแถมแหม เจ้า ชอบฟังอะเจ้า มันได้ความรู้และสาระดี ดี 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 เจ้า คนอื่นถามก็ได้บุญตวย เจ้า เจ้า บอกบุญก่อนตวยเนาะ โมทนาเน่อ อันนี้ เจ้า ตอบโจทย์ได้เนาะ รายการนี้ตอบโจทย์ได้ก่อ เจริญปอน ไหว้สาเจ้า สมบูรณ์ สมบูรณ์ จากตี้ไหน โยมหันพระ หันไปโรงพยาบาลบ้านนาเจ้า หันพระ หันเจ้า หันเณร คิว ขจารย์เจ้า บิณฑบาตอย่างนี้นะ ต๋ามโรงพยาบาลเนี่ย โยมอยู่ขั้นใด ยกมือไหว้ โยมขึ้นขั้นใดลงขั้นใด โยมได้ยกมือไหว้เนี่ย ผ้าเหลืองนี่นะ หลายคน มาหันไปไหว้ โยมไหว้เหมือนก็ไหว้ สมณานันจะ นะ โยมจึงนับถือ โอ้ อันนี้อยู่ตี้โฮงยาฮะกะ เจ้า เฝ้า เฝ้าไข้ตวย อ๋อ ตะกี้อู้นี่ตอบโจทย์เนาะ ครับ สนทนากั๋นนะ สนทุกองค์น่ะดีเลยเจ้า อ้าว เขาพูดกับเจ้าเหมือนพระพุทธเจ้าในวัดนั่นเน่อ เออ เป๋นก๋ำลังใจ๋หื้อสองต๋นสององค์นะเจ้า สาธุ แม่ ดี นั่นน่ะ ไหว้สาเจ้า เนี่ย เขาอู้ให้มัน สายตี้ 18 คนฟังได้เป๋นแต๊ๆ อย่างนั้น เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากอันในเวียงตี๋นดอยสุเทพเนี่ยเจ้า อ๋อ ใก้หั้นแล้วเนาะ มีปัญหาหน่อยเจ้า เจิญเลย เจิญเลย อันอยากจะถามว่า ไอ้ของเฮานี่ จะในปฏิทินเมืองนี่เปิ้นจะมีวันเดือนนี้ เดือนนี้จะเสียวันนั้น เสียวันนี้นี่นะเจ้า แล้วถ้าหากว่า ถ้าเฮาจะทำก๋านทำงานเนี่ยสักอย่างเนี่ย ถ้าหากว่าเฮาพร้อมหมดเนี่ย แล้วเฮาทำไปเลย คือข้าเจ้าเคยทำหลายครั้ง ถ้าพร้อมเลยข้าเจ้าก็ทำ แต่ว่ามันก็มีบางคนเปิ้นตักมาว่า โอ้ อันนี้เป๋นวันเสีย อันนี้เป๋นวันนั้นวันนี้อะเจ้า ข้าเจ้าก็อยากให้ จะถามอันท่านตึงสองว่า เฮาเอาวันตี้เฮา สะดวก ดีกา กาว่า หรือว่าต้องอันทำต๋ามตี้ฮีตตี้เปิ้นเขียนไว้ ตี้เปิ้นเกยดูไว้ อีเจ้า รอฟังในวิทยุเนาะ เจ้า ไหว้สาเจ้า ขอบคุณในคำถามเน่อ เจ้า เออ เอา ต่อไปสายตี้ 19 สายตี้ 19 เจริญปอน ไหว้สาเจ้า อิงก๋ายเป๋นเพลงเนี่ยตะกี้อะ เออ เพลงตี้ไหนหยัง บ่ออกแล้วแม่ เออ บ่ใจ้กะ แม่ไหลผิดกะ วิทยุแม่ละอย่าเคลื่อนนั่น เออ ก็นั่นนะ ค่ะ แม่ว่าอย่าเป๋นเพลง ให้เป๋นเพลงจะได้ โอ้ เนี่ย ธรรมะประกอบเพลง แม่มีจะถาม อันนี้ แม่จะอู้เรื่อง อยู่ตี้ไหน แม่เป๋นเรื่องเล่าเนาะ อยู่ตี้ไหน รายงานตั๋ว แม่อยู่สันทรายเจ้า ผัวแม่ ลูกแม่ต๋ายไปแล้ว แล้วมีหลานสองคน จายคนญิงคน เป๋นลูกอ้ายตึงสอง แม่ว่า ถ้าสูจะเอาหยังมาหื้อกิ๋นก็มากิ๋นอย่างคน ถ้าต๋ายแม่ตึงบ่ได้กิ๋นหยังเน่อ ประก๋านนั้นหื้อก็หื้อหมอนั้น ตี้บ้านก็ยกหื้อหมอนั้น กำนั้นได้ละเฮ้ย ซื้อมาละลูก เออ นะ ทุกคนก็ดูแลแม่ แม่ประก๋านนั้นก็ยกหื้อแม่ญิง เนาะ ก็ยกหื้อป้อจาย แม่เป๋นน้าเขาลูก ยายแม่บ่มีร่างละไอ้หนอ ถ้าแม่ต๋ายบ่ได้กิ๋นหยังสักอย่าง ตุ๊เจ้าไปกิ๋นหมด แต่ตอนนั้นเขาซื้อมา เออ ไหว้สาเจ้า เออ อ่ะกะ นี่ต้องมีข้อแม้ ดี ต้องมีเงื่อนไข ต้องมีเงื่อนไขถึงได้กิ๋นได้ เออ เอาสายสุดท้าย สายตี้ 20 0998366322 0998366322 เจริญปอน ฮัลโหล จากตี้ไหน อ๋อ จากข้าง มช. นะเจ้า อ้าว อำเภอเมืองเจียงใหม่ ข้าง มช. เจ้า อันตะกี้ได้ฟังต๋อนตี้ท่านเกยบอกว่าลองแสดงความคิดเห็นลอว่า พระภิกษุสามารถจะช่วยงานสังคมได้ก่อ โยมว่าจะใด พระเจ้าว่าน่าจะช่วยได้นะเจ้า แต่หมายถึงว่าก็ขอให้ทำด้านพ ระวินัย หรือว่าด้านหยังก็จะพร้อมกั๋นโตย อยาก มันละตางใดตางนึ่งไปเลย เจ้า น่าจะทำควบคู่กั๋นไปได้เนาะ เพราะว่าสังคมบ่าเดี่ยวนี้มันเปลี่ยนไปหมดแล้วเจ้า ค่ะ มันบ่ขัด คือถ้าจ้วยกั๋นได้ก็จ้วยกั๋น ก็มันน่าจะมีปัญหาเนี่ยเจ้า พูดถึงสายต๋าโยมเนี่ย ถ้าสมมติว่าจะหื้อด้านปฏิบัติอย่างเดียวเนี่ย ก็คงจะยาก เพราะว่าถ้าวัดอยู่ต๋ามในเมืองหรือว่าชุมชนเนี่ย คือจะใดมันก็ต้องเกี่ยวข้องกับ ต้องเกี่ยวข้องกั๋นอยู่แล้ว ชุมชนอยู่แล้วเจ้า นอกจากว่าวัดนั้นเป๋นวัดป่า ซึ่งอยู่ไก๋ อยู่ในป่า อยู่นั้นไปเลย นี่มันก็อาจจะปลีกวิเวกทำเฉพาะทางด้านปฏิบัติอย่างเดียวนะครับ ในมุมมองของโยมผ่อมานี่ ก็ปอจะทำได้เนาะ เจ้า แต่ว่าก็บ่ต้องละดังด้าน กู้กั๋น พระวินัยหรือว่าเนี่ยเจ้า หื้อกู้กั๋นไปอะเจ้า ถูก เจ้า เพราะว่าถ้าสมมุติว่าละตังด้านพระวินัยล้ำไป มันก็อาจจะแบบ เดี๋ยวถ้าไปตังโลกนั้นล้ำไป มันก็อาจจะ